Zone Ads, World of Local Business Info. Subscribe to our channel, click the bell icon and select all. పిల్లలు మన కంటి వెలుగులు. వారి ఆనందం కోసం, అందమైన భవిష్యత్తు కోసం సరైన విద్య కూడా అవసరం. శాస్త్రీయ రీతిలో వారికి బోధన కూడా ముఖ్యం. ఆటలు, పాటలతో పాటు సృజనాత్మకంగా వారు ఆలోచించటం అవసరం. అందుకే మీ పిల్లల చదువులకు సరైన ఎంపిక లిటిల్ బర్డ్స్ హై స్కూల్. మీరు మీ పిల్లల కోసం ఒక చక్కని స్కూల్ కోసం వెతుకుతున్నారా? మాంటిసోరీ పద్ధతిలో విద్యాబోధనను కోరుకుంటున్నారా? చదువుతో పాటు ఆటలు, పాటలు కూడా ఉండాలనుకుంటున్నారా? వారి మేధోశక్తికి పదును పెట్టే డ్రాయింగ్, పెయింటింగ్, క్రాఫ్ట్, మ్యూజిక్, డాన్స్ లాంటి యాక్టివిటీస్ కూడా అవసరం అనుకుంటున్నారా? అమ్మా నాన్నలు కోరుకునే అన్ని అంశాలు, పిల్లలు కోరుకునే విశాలమైన తరగతి గదులు, చక్కని క్రీడా ప్రాంగణాలు మా విద్యా సంస్థ ప్రత్యేకత. ఆడియో, వీడియో పద్ధతిలో విద్యా బోధనతో పాటు క్లాస్ కి కేవలం 30 మంది మాత్రమే విద్యార్థులు. పిల్లల ఎదుగుదలకు ఉపయోగపడే ఎడ్యుకేషన్ టూర్స్, పిక్నిక్స్ కూడా మా ప్రత్యేకత. తెలంగాణ స్టేట్ బోర్డ్ ఆఫ్ సెకండరీ ఎడ్యుకేషన్ వారి గైడ్ లైన్స్ కి అనుగుణంగా ఐసీఎస్ఈ కర్కిలం బోధిస్తూ అన్ని రకాల ప్రమాణాలు పాటిస్తూ నిర్వహిస్తున్న విద్యా సంస్థ లిటిల్ బర్డ్స్ హై స్కూల్. మా మరొక బ్రాంచ్ లిటిల్ బర్డ్స్ స్కూల్, నగర్. మా చిరునామా లిటిల్ బర్డ్స్ హై స్కూల్, సంతోషిమా నగర్ కాలనీ, సంతోషిమా ఆలయం దగ్గర, గ్యాస్ గోడౌన్ ఎదురుగా, సఫిల్గుడ. ఇంకెందుకు ఆలస్యం, ఈ రోజే ఫోన్ చేయండి. మీ పిల్లల భవిష్యత్తుకు బాటలు వేసుకోండి. సంప్రదించాల్సిన ఫోన్ నంబర్ 9291388690, 6304411611, 6303557711 లేదా 9032319339, 9441011870. ఈమెయిల్ littlebird2002.school@gmail.com.